台灣話藝術媠閣好，國珍解說兩句，予你做參考。解說解說，解文說字。新年食菜頭有好彩頭，啊，咱講上元正月十五，頭挽蔥會嫁好翁，頭挽菜會嫁好婿。國珍我哪想著，想著有一條真好聽的台灣歌謠，這條若曲奏落，相信講所有朋友你一定會知。古早講叫做國慶調，這馬流傳號做雪梅思君。你講國珍啊，雪梅思君彼著悲的，彼著傷心的，對啦。按正月唱來到12月，煞毋知講正月算來春酒芳，家家戶戶門簾紅，紅男綠女滿街巷，迎新正心輕鬆，只有雪梅仔心沉重，犧牲青春予花叢，為君守節毋嫁翁，甘願來守寡一世人。啊，毋過國珍這馬欲講另外一條仝款用雪梅思君的調。葉俊麟先生作詞，台語的老歌，這是張淑美所唱的《初戀夢》。伊對正月十五上元節就開始暗戀，一直暗戀來到八月十五，歌詞寫去誠好，咱做伙來共研究一下。見面歌詞頭一拍講：正月十五元宵暝，炮聲鑼鼓喜沖天，人零人西滿街市，自透早到深更。彼日阮來見著伊，一時心頭亂秋味，見笑規面紅記記，真可惜，毋知伊名字。咱知影講葉俊麟先生是台灣歌謠的名作詞家，伊捌寫舊情綿綿，捌寫淡水暮色，捌寫悲情的城市，捌寫可憐亂花再會吧。啊，伊寫這條張淑美所主唱的《初戀夢》，按正月十五，你看彼个景，就是寫出講古早的女性。罕得幾時會當出來外口看風景，看著人零人西滿街市。彼日正月十五，彼日阮來見著伊，一時心頭亂秋味。結果吼，煞見笑真可惜，毋知伊名字。啊，自按呢相思，相思來到五月初五白龍船，閣相思來到八月十五中秋暝。歌詞第三拍，閣再閣抾出來共你參考，講八月十五中秋暝。清風吹來清涼味，紅男綠女滿滿是，在山崙賞月圓。彼時月光照著伊，離讓無人來看見，向前行倚伊身邊，想欲問聲煞吞落去。葉俊麟咧寫歌詞，攏會留一个予你留戀，攏會留一句話，予你想講到底劇情按怎樣變化。相思暗戀初戀的心情，一直來到八月十五，誰知影講這个女主角，規條歌唱煞，彼時月光照著伊，離讓無人來看見，向前行倚伊身邊，都開喙八月十五按呢，對正月十五上元暝，相思來到中秋暝，想欲問聲煞吞落去，這就正正是初戀的心情，正正是初戀夢的光景。